5 আগস্ট মিস্টার হাসিনা যখন হেলিকপ্টারে গেলা গিয়া, তশরিফ নিলা গিয়া, বাকি সাব অকল আছলা নি না, তারাও খরইয়া দৌড়িছো। মাতো বা, এমনকি মন্ত্রী মন্ত্রী নায়, বিচারপতি অকলও দৌড়িছইন না নি? এক বিচারপতিরে তো হুনছি অনো কুনানো ছেঁচিলাইছইন একবারে। হ্যাঁ? একবারে বান্ধাইয়া দিলাইছইন। তান খুব গিয়ার আছিল, লামাইয়া দিলাইছইন। গুড়িও অলা বাটে আইছে, আমরার গাঁওর ভাষায় কইন ডাক ধরা গুড়ি। হাছা কথা কইলে মাকিবা, ডাক ধরা গুড়ি। এখন ডাক ধরা গুড়ি যুদি গুড়ায় দেখে, তে এগুর নাকাড়িত চিয়াদি বাড়িয়া সমালতে পারবে? হ্যাঁ, আমরার দেশো যেলা ফুড়িন উছলিছইন, ফুয়াইন উছলিছইন, খালি ফেম আর ফেম, মোবাইল আর মোবাইল। হায় রে হায়, মাতো না কেনে বা? ফুয়াইগুরে যুদি কও বুলে, "তোর মোবাইল আমার টাইন দে", তে হয় হে গলাত ফাঁস লাগাইয়া মরবো, আর নায় তুমারে রাইত জবো করি দিবো। ঘটের নি না ঘটের না ইলা? কারণ তার ফেম। জিব্রাইল আলাইহিস সালামর গুড়ি যেমনে ফেরাউনর গুড়ায় দেখছে, ফাল মারি পড়িয়া কইল, "রে ফেরাউন, তুই তোর মরার বাস, আমি আগে অগুরে ধরি।" নাউজুবিল্লাহ, বড় করি কইন না কেনে? সরকারে আইন করছে, ইভটিজিং করলে সাজা আছে না আছে না? জোরপূর্বক ধর্ষণ করলে সাজা আছে না আছে না? এর বাদেও ধর্ষণ বন্ধ অইছে? হ্যাঁ, ইভটিজিং বন্ধ অইছে? অইছে না। কারণ ভিতরে কে নাই? কও আল্লাহ। জোরে কও, জোরে কও। ভিতরে কে নাই? আল্লাহ নাই। পুলিশরে সিগারেট এগু দিলাও তে হে হমুক উবাইয়া খাইবো, ইবা চাইবো। মাতো না। হউ আওয়ামী লীগর জমানাত পুলিশর যে চরিত্র আছিল, ইনুচ্চার জমানাত আইয়াও তার হউ চরিত্র উঠছে। কারণ ফাড় জাগা থাকি ডুলে অইলে খাসলত। তবে আগ থাকি একটু কম, আগে প্রকাশ্যে আছিল, এবলা লুকাইয়া, অউ তো বেশ কম নায়নি। গুড়িরে যেমনে ফেরাউনর গুড়ায় আগে দেখছে, হে কইছে, "বা, আমি আমার কাম লইলাই, তুই তোর মরার বাস।" মারছে লটকি, আর গুড়িয়ে দিছে আগেদি দৌড়, হেও দিছে আগেদি দৌড়, ফেরাউনও উপরে উঠিয়া দিছে দৌড়। খরইয়া যত মন্ত্রী মন্ত্রী আছলা, সারায় মাতইন না দেখি। 5 আগস্ট মিস্টার হাসিনা যখন হেলিকপ্টারে গেলা গিয়া, তশরিফ নিলা গিয়া, বাকি সাব অকল আছলা নি না, তারাও খরইয়া দৌড়িছো। মাতো বা, এমনকি মন্ত্রী মন্ত্রী নায়, বিচারপতি অকলও দৌড়িছইন না নি? এক বিচারপতিরে তো হুনছি অনো কুনানো ছেঁচিলাইছইন একবারে। হ্যাঁ? একবারে বান্ধাইয়া দিলাইছইন। তান খুব গিয়ার আছিল, লামাইয়া দিলাইছইন। হাছা কইয়ার না মিছা? ফেরাউনর গুড়ায় কইলো, "আল্লাহ, তুমরা মরো আর বাঁচো, আমি কাম লই।" সুবিধাবাদী ইমানদার আছইন। এখন যতজন ওয়াজো সিন্নি বাটিবার সময় অতজন না, এক তিন গুণ বেশ। হিগু কি জাত মুসলমান? কও না। ওয়াজো আইতো নায়, সিন্নিত আইবো, হেই সুন্নত বে। সিন্নি বুলে সুন্নত। ই সুন্নতো আমল করাত আইতো নায়, হউ সুন্নতো আমল করাত আইবো। বাগার সাব রহমতুল্লাহ আলাইহি ফরমাইতা, "ভাই, মিঠাই খানা সুন্নত হ্যায়, হর মুমিন আমল করতা হ্যায়।" মিষ্টি খাওয়া সুন্নত, কইয়া কইয়া হকলেউ কিতা করইন? কও না। ডায়াবেটিস আলা অইলেও এক জরা মুখো দেয়, লালচে মানে না। तहज्जुद पढ़ना भी सुन्नत है, कोई जागता नहीं। তাহাজ্জুদ পড়াও তো কিতা? ই সময় কয়জন উঠে? হ্যাঁ? মিঠাই খাওয়ার সুন্নতো হকল আমল করাত রাজি, আর তাহাজ্জুদ পড়ার সুন্নতো কও না, নাই। দুইটাও তো সুন্নত। মুসা আলাইহিস সালামর লগে যে ইমানদার অকল আছলা, এরার মাঝেও আমরার লাখান জান বাচাওরা ইমানদার অকল আছলা। মুসা আলাইহিস সালামর নাম তো হুনছো। এইন তো চাইর কিতাবর মাজর এক কিতাবওয়ালা নবী। মাতো বা, আল্লার মহব্বতে কইছইন তান, "আল্লাহ, তুমি আমারে দেখা দেও।" বড় করি সুবহানাল্লাহ কউক্কা। رب أرني أنظر إليك। ডাইরেক্ট, "ও পরওয়ারদিগার, তুমি আমারে দেখা দেও, আমার চউখ দি তুমারে দেখতাম।" عشق آن شعله است که چون برفروخت، عشق آن شعله است که چون برفروخت، هر چه جز معشوق باقی جمله سوخت। হযরত মুসা আলাইহিস সালামে আল্লাহ দেখবার ইলা এশক আছিল, দেখা যে যাইতো নায়, অউখান বুঝিয়াও কইন, "أرني।" সুবহানাল্লাহ। "আমারে দেখা দেও, আমি তুমারে দেখতাম।" আল্লায় বারবার কইন, "لن تراني، لن।" আরবি গ্রামার অনুযায়ী ইগুর কথা অইলো, ই শব্দর অর্থ অইলো, কখনো দুনিয়ার চউখে দেখতায় পারতায় নায়। ইতা কইরা, মুসা আলাইহিস সালামে হুনরা, বুঝরা, এর বাদেও আল্লার এশক আর মহব্বতর কারণে খালি কইন, "رب أرني أنظر إليك।" ও পরওয়ারদিগার, আমারে দেখা দেও, আমি আমার স্বচক্ষে তুমারে দেখিয়া আমার কইলজা ঠান্ডা করতাম। আল্লায় কইন দেখতায়, ইতা মানাত নায়। বাদে কইলা, যুদি অত একারে দেওয়ানা অও, তে ফাড়ো উঠোগি যাও। পড়উক্কা, সুবহানাল্লাহ। আও কইলা, ফাড় যুদি জাগাত থাকে, তে আমারে দেখবায়। ও বা, জকিগঞ্জর মুসলমান, বর্ডারর কান্দাত তুমিতাইন, তুমাতান সুবহানাল্লাহ দি করি সমালতায় পারো না, তে আমরার খান বুড়া করিলিবায়। বড় করি সুবহানাল্লাহ কও। যুদি ফাড় জাগাত টিকে, তে আমারে দেখবায়। ইনো তো মুসা আলাইহিস সালাম থামি যিবার কথা আছিল না নি? না। منتظر گشته نشستم سوی تو، منتظر گشته نشستم سوی تو، آمده بار نمایم روی تو। ও পরওয়ারদিগার, ইতা কুন্তা বুঝি না, ফাড় টিকউক আর না টিকউক, জাগাত থাকউক আর না থাকউক, আমার কাম অইলো তুমারে দেখা। তাইন ইতার খবরও নাই, গিয়া উঠিছে। উঠে কইছইন, "দেখা দেও।" আল্লায় কইলা, "তে তুমারে টেস্ট করি।" নূরর এক ঝলক দিলা। আল্লাহু আকবার, বড় করি। নূরর ঝলকর লগে ফাড় জ্বলিয়া ছালি অইগেলো। মুসা আলাইহিস সালাম এবং তান সাথী সঙ্গী অকল হকল পড়িয়া ডাটা অইগেলো। আল্লাহ দেখা অইছে নি? মাতইন না কেনে? অইছে না। فلما تجلى ربه للجبل جعله دكا وخر موسى صعقا। আল্লায় কইন, আমার নূরর ঝলক যেমনে গেছে, ফাড় জ্বলিয়া ছালি আর মুসা পড়িয়া সেফটা। বড় করি সুবহানাল্লাহ কও। অউ মানুষ অইলা মুসা আলাইহিস সালাম, আল্লার অত বড় আশিক। ফেরাউনরে গিয়া দাওয়াত দিছলা নি ইসলামর? কও রে বা অকলে। মানছে? হে মানছে? তার মন্ত্রী অকলে মানছইন? তার অনুসারী পাবলিক যারা আছইন, তারা মানছইন? একমাত্র বনি ইসরাইলর মানষে মানছইন। মুসা আলাইহিস সালাম যে বংশর আছলা, অউ বংশর মানষে তানরে মানছইন। মানায় বাঁচিছইন না ধ্বংস অইছইন? মানায় বাঁচিছইন না ধ্বংস অইছইন? হ্যাঁ? আল্লায় মুসা আলাইহিস সালামরে কইলা, আমার বন্দা অকলরে ই কাফিরে নির্যাতন করের, তুমি তুমার লগ যারা লইছইন, তুমারে যারা লগ, তুমার লগ যারা লইছইন, তুমার হুকুম যারা মানছইন, আমার দ্বীনর উপরে যারা প্রতিষ্ঠিত অইছইন, আমার ইসলাম যারা মানছইন, এরারে লইয়া জলদি জলদি রাইত বারও আর গিয়া হুকনা ফাড়ায় দরিয়া ফাড়ি দেও। কিতা ফাড়ায়? বড় করি কউক্কা। ফিল বাহরি ইয়াবাসা। হুকনা ফাড়ায় দরিয়া ফাড়ি দেও, রাইত বারও তারারে লইয়া। মুসা আলাইহিস সালামে আওয়াজ দিছইন, ইয়া বানি ইসরাইল, এ ইসরাইলর মানুষ, যারা আমারে, আমার আল্লারে মানো, যারা আমারে মানো, আমার লগ লও, আল্লায় অর্ডার দিছইন, রাইত আমরা ফেরাউনর দেশ ছাড়িয়া যাইতামগি। যাইবায়নি মুন্সিবাজার ছাড়িয়া কেউ? হ্যাঁ? ফালা তোর মোল্লার কথা, আমি আমার জাগাত আছি। হ্যাঁ? যেমনে মুসা আলাইহিস সালামর পক্ষ থাকি আদেশ গেছে, গাট্টি গুল, তবলিগো বারো, সুবহানাল্লাহ, গাট্টি গুল। মায়ে বাইচ্চা কুলো লইছইন, বেগ কান্দো লইছইন, বাপে গু কান্দো লইছইন, বেগ কান্দো লইছইন, লইয়া কার লগে? বড় করি নামখান কও রে বা। মুসা আলাইহিস সালামর লগে। হেইন নেক মানুষ না বদ মানুষ? আল্লার মায়ার মানুষ না বেমায়ার মানুষ? লগ লইছে। যাইতে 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 দরিয়ার কিনারাত মুন্সিবাজার মাদ্রাসার হুবাজুত নাইনি বা গাং, অনো আইয়া উবাইছইন তে নাও নাই, জাহাজও নাই। তারা কইন, কিতা রে ও? ইয়ান সুরমা নদী নি, হাতড়িয়া ফাড়ি দিলাইতাম? সাগর। আমরার মাঝেও আছইন কিছু মতলবী ইমানদার অকল, সুবিধাবাদী ইমানদার আছইন। এখন যতজন ওয়াজো সিন্নি বাটিবার সময় অতজন না, এক তিন গুণ বেশ। হিগু কি জাত মুসলমান? কও না। ওয়াজো আইতো নায়, সিন্নিত আইবো, হেই সুন্নত বে। সিন্নি বুললে সুন্নত। ই সুন্নতো আমল করাত আইতো নায়, হউ সুন্নতো আমল করাত আইবো। বাগার সাব রহমতুল্লাহ আলাইহি ফরমাইতা, ভাই, মিঠাই খানা সুন্নত হ্যায়, হর মুমিন আমল করতা হ্যায়। মিষ্টি খাওয়া সুন্নত, কইয়া কইয়া হকলেউ কিতা করইন? কও না। ডায়াবেটিস আলা অইলেও এক জরা মুখো দেইন, লালচে মানে না। তাহাজ্জুদ পড়না ভি সুন্নত হ্যায়, কোই জাগতা নেই। তাহাজ্জুদ পড়া অত কিতা? ই সময় কয়জন উঠে? হ্যাঁ? মিঠাই খাওয়ার সুন্নতো হকল আমল করাত রাজি, আর তাহাজ্জুদ পড়ার সুন্নতো কও না, নাই। দুইটাও তো সুন্নত। মুসা আলাইহিস সালামর লগে যে ইমানদার অকল আছলা, এরার মাঝেও আমরার লাখান জান বাচাওরা ইমানদার অকল আছলা। হিতায় খালি তান ইকাবায় ফাড়াইল, কইলা নু ফাড়ি দিলাইমু, নাও কই, জাহাজ কই, ইঞ্জিন নৌকা কই, বুরু তো এখান নাই। কলা গাছ দি যেটা বানাইন ইখানরে বুর কইন নি আপনারা? বুর তো এখান নাই। কিতা লইয়া আইলে আমরারে? মাতিও না। ব্যবস্থা কে দিবা? আরো জোরে কউক্কা। আল্লায় দিবা ব্যবস্থা। কত সময় পরে ফজর অইয়া দল ফর দিলাইছে, মানুষ দেখা যায়। অখন করেদি দেখা যায় ফেরাউনে এক 80-90 হাজার সৈন্য লইয়া তান তানরে দৌড়াতা। আরে সুবহানাল্লাহর আওয়াজ নাই রে। দৌড়াতা। ই সময় যান জাগাত নি? মাতইন না কেনে? যান জাগাত নাই। আরো কুচা ফালাইছে। ইন্না লামুদরাকুন। ও মুসা আলাইহিস সালাম, কিতা খালি বুরুত বারুত করো? আমরারে নু ধরিলিতা। সুবহানাল্লাহ কউক্কা। আমরা মুন্সিবাজার আর তারা রইছইন কালীগঞ্জ। এরে কিতা, সোনা সাপ, অউ ধরিলিবা, ইয়া ধরিলে উলা ছেঁচা দিবা। তুমি এক পথ বার করো। ইনো আল্লার কৌশল আরোকটা আছে না? আল্লায় যা করে, কও, বড় করি কও, ইমানে একিনে বড় বড়, বড় বড় করি কও। এখনো মুসা আলাইহিস সালামে রাস্তা তো আর কুনু বার করবার কুনু তাল নাই। আপনারার অউ বাজারর নাম নায় নি মুন্সি বাজার? আর ইখান তো মুন্সি পাড়া মনে হয়। একবারে মনে করউক্কা মুন্সি বাজার আইছইন, অউ ধরিলিতা, অউ ধরিলিতা। যেইন মুসা আলাইহিস সালামরে নবী বানাইয়া পাঠাইছইন, মুসা আলাইহিস সালামর লগ লওয়ার তৌফিক যারে দিছইন, এর নাম কিতা? বড় করি কও। এইন মারবা লাগি ইমান দিছইন, গজব দি মারবা লাগি ইমান দিছইন না রহমত নাজিল করবা লাগি? তাইন হজাগ না ঘুমো? দেখরা না নি ইতা অবস্থা? অউ কান্দা লইলিরা, লইলিরা, অউ সময় হযরত জিবরিল আমিন আলাইহিস সালামরে আল্লায় কইলা, "ও জিব্রাইল, খুব তাড়াতাড়ি তুমার গুড়ি অগু লইয়া যাও।" সুবহানাল্লাহ কইতা না নি? কারণ আল্লায়ও ফান ফাতা জানইন না নি বা, কুন চাচারে কুন ফান্দো ফালাইয়া শেষ করতা। গুড়ি লইয়া যাও। আর মুসা আলাইহিস সালামরে কইও, দরিয়াত একটা বাড়ি দিতা। কিতা দিতা? বাড়ি দিতা। অখান কইয়া যে আমি নবী, আমার উম্মত লইয়া আটকি রইছি, তুইন পথ দেস না কেনে? یہ زمیں میرے لیے اور آسماں میرے لیے، یہ زمیں میرے لیے اور آسماں میرے لیے، میں ہوں مالک کے لیے اور دو جہاں میرے لیے۔ আল্লাহু আকবার, বড় করি কও। আসমান আমরার জন্য বানাইল, জমিন আমরার জন্য বানাইল, কুশিয়ারা নদী আমরার জন্য বানাইল, সুরমা নদী আমরার জন্য বানাইল, যা সৃষ্টি আছে সব আমরার কামে বানাইল। সুবহানাল্লাহ, বড় করি কউক্কা। মুসা আলাইহিস সালামে কইলা রে, অতক্ষণ তো আমার ইয়াদ অইছে না, এখন তো ইয়াদ অইছে, গল্লা লইছইন। মুসা আলাইহিস সালামর গল্লা বুঝরা নি? আপনারার ইতা বিম থাকি আরো বড়। বেটাও তো অলা বড় নায় নি। গল্লা দি যেমনে দরিয়াত দিছইন বাড়ি, ফাদরিবিল বাহরা। আল্লায় কইলা, দরিয়াত বাড়ি দে। যেমনে বাড়ি দিছইন, মুফাসসিরিনে কেরামে ফরমাইরা, আপনারার বিশ্ব রোড থাকি বড় বড় 12টা রাস্তা ওফার হোফার অইয়া বার অইছে। আর পানি তার দো সাইডে দিয়া জমা অই গেছে, আর রাস্তা বার অই গেছে। দৌড় পড়ি গেছে না নি পাড়ি দিবা? দৌড়িরা। আন্দাজ লাগাউক্কা চাই, মুসা আলাইহিস সালাম মাঝগাঙ্গো অইলে ফেরাউন কুনানো? পারো নায় নি? মুসা আলাইহিস সালাম মাঝগাঙ্গো অইলে ফেরাউন কুনানো? মানরা না না মানরা? মুসা আলাইহিস সালামরে মানরা না না মানরা? আল্লাহওয়ালারে মানেইন না মানে না? দেখতো বালাও লাগে না, তান কথা হুনতেও হে রাজি নায়। পরে দি চাইয়া তার লগর আড়ুয়াইন্তরে কইলো, "এই, খোদা চিনিয়া রাখিও।" কও বা, দিলে জানে কও। খোদা চিনিয়া রাখিও। ফেরাউন মুসার মতো মোল্লা অত সময় উবা আছলা, দরিয়ায় পথ দিছে না, যেমনে দরিয়ায় দেখছে খোদা আইছি, ডাইরেক্ট রাস্তা। তার মন্ত্রী অকলরে মজবুত করিলিছে, মাতো না কেনে? মজবুত করিলিছে। আমরারে কুন্তা করার ক্ষমতা কেউরর নাই। আমরা যা পারি করি, যা পাও জমাও, যে দেশো যা পারো থও। মাতো না কেনে বা? আমরারে কেউ কুন্তা করতা পারতা না। মুসা আলাইহিস সালাম গিয়া তান লগ যে ইমানদার অকলে লইছলা, তারাও পানি বায় না উগনা বায়? বড় করি কউক্কা। কুনু মা'আস সাদিকিন। এরা আল্লার সত্যবাদী বন্দার লগ লইছইন না নি? মুসা আলাইহিস সালাম যে হুকনা বায় আটিয়া যাইরা, সাথী অকলও সেই হুকনা বায়। গিয়া ফারো উঠি গেছে। ফেরাউনর গুড়া ইগু, হে যে গুড়াত আছিল, ইগু আর পানিত লামে না। কারণ হে কুনু গুনাগার নি, গুড়া গুনা করে নি, হে গুনাগার নায়। পানিত লামে না, হে বুঝে ইখান আসলে রাস্তা না, ইখান ফান্দ। চাচা ফান্দো পড়তায়, লামে না। অউ সময় আল্লায় জিবরিলরে কইলা, "তুমার গুড়ি লইয়া যাও।" বড় করি সুবহানাল্লাহ। গুড়িও অলা বাটে আইছে, আমরার গাঁওর ভাষায় কইন ডাক ধরা গুড়ি। হাছা কথা কইলে মাকিবা, ডাক ধরা গুড়ি। অখন ডাক ধরা গুড়ি যুদি গুড়ায় দেখে, তে এগুর নাকাড়িত চিয়া দি বাড়িয়া সমালতে পারবে? হ্যাঁ, আমরার দেশো যেলা ফুড়িন কুচলিছইন, ফুয়াইন কুচলিছইন, খালি ফেম আর ফেম, মোবাইল আর মোবাইল। হায় রে হায়, মাতো না কেনে বা? ফুয়া ইগুরে যুদি কও বুলে, "তোর মোবাইল আমার টাইন দে", তে হয় হে গলাত ফাঁস লাগাইয়া মরবো, আর নায় তুমারে রাইত জবো করি দিবো। ঘটের নি না ঘটের না ইলা? কারণ তার ফেম। জিব্রাইল আলাইহিস সালামর গুড়ি যেমনে ফেরাউনর গুড়ায় দেখছে, ফাল মারি পড়িয়া কইল, "রে ফেরাউন, তুই তোর মরার বাস, আমি আগে অগুরে ধরি।" নাউজুবিল্লাহ, বড় করি কইন না কেনে? সরকারে আইন করছে, ইভটিজিং করলে সাজা আছে না আছে না? জোরপূর্বক ধর্ষণ করলে সাজা আছে না আছে না? এর বাদেও ধর্ষণ বন্ধ অইছে? হ্যাঁ, ইভটিজিং বন্ধ অইছে? অইছে না। কারণ ভিতরে কে নাই? কও আল্লাহ। জোরে কও, জোরে কও। ভিতরে কে নাই? আল্লাহ নাই। পুলিশরে সিগারেট এগু দিলাও তে হে হমুক উবাইয়া খাইবো, ইবা চাইবো। মাতো না। হউ আওয়ামী লীগর জমানাত পুলিশর যে চরিত্র আছিল, ইনুচ্চার জমানাত আইয়াও তার হউ চরিত্র উঠছে। কারণ ফার জাগা থাকি ডুলে অইলে খাসলত। তবে আগ থাকি একটু কম, আগে প্রকাশ্যে আছিল, এবলা লুকাইয়া, অউ তো বেশ কম নায়নি। গুড়িরে যেমনে ফেরাউনর গুড়ায় আগে দেখছে, হে কইছে, "বা, আমি আমার কাম লইলাই, তুই তোর মরার বাস।" মারছে লটকি, আর গুড়িয়ে দিছে আগেদি দৌড়, হেও দিছে আগেদি দৌড়, ফেরাউনও উপরে উঠিয়া দিছে দৌড়। খরো অইয়া যত মন্ত্রী মান্ত্রী আছলা, সারায় মাতইন না দেখি। 5 আগস্ট মিস্টার হাসিনা যখন হেলিকপ্টারে গেলা গিয়া, তশরিফ নিলা গিয়া, বাকি সাব অকল আছলা নি না, তারাও খরো অইয়া দৌড়িছো। মাতো বা, এমনকি মন্ত্রী মান্ত্রী নায়, বিচারপতি অকলও দৌড়িছইন না নি? এক বিচারপতিরে তো হুনছি অনো কুনানো ছেঁচিলাইছইন একবারে। হ্যাঁ? একবারে বান্ধাইয়া দিলাইছইন। তান খুব গিয়ার আছিল, লামাইয়া দিলাইছইন। হাছা কইয়ার না মিছা? ফেরাউনর গুড়ায় কইলো, "ওলা, তুমরা মরো আর বাঁচো, আমি কাম লই।" অউ হে কাম লইবার লাগি আগুয়াইছে, আর খরো অইয়া হকল দৌড়িছইন। মুসা আলাইহিস সালাম তো তান লগ যে ইমানদার অকলে লইছলা, মরছইন না বাঁচিছইন? হেরা ফারো গিয়া উবাইছইন, আর ইগুইন খালি মাঝখানো গেছইন, আর পানিয়ে কইলো, "ও আল্লাহ, ও আল্লাহ, ও আল্লাহ, কিতা করতাম? ইগিয়ে তো তুমারে দেখতো পারে না, তুমার নবীরে দেখতো পারে না, আল্লাহওয়ালার লগ লয় না, আল্লাহওয়ালার কথা হুনতো পারে না। ও আল্লাহ, ইগু তো তুমার দুশমন।" দুস্ত অকল যে পথেদি গেলা, দুশমনও যাইতো গিনি? সুবহানাল্লাহ, বড় করি কউক্কা। আল্লায় কইলা, "না রে, যাইতে দিস না, তুরা গাল আতাইয়া দে।" সুবহানাল্লাহ। আইয়াও পানি। আল্লাহু আকবার কও। আইয়াও পানি। গাহ গদা রা মুলকে বখশি গাহে শাহ রা চু গদা। گہ گدا را ملک بخشی، گاہ شہ را چو گدا، از برای نیم نان در بدر حیران کنی۔ এতক্ষণ পর্যন্ত তাইন খোদা আছলা, আর গাঙ্গর মাঝে পড়ার বাদে গরু জবর গদা। কও না, গরু জবর গদা। তান লগর যেগুইন আছলা, ইতায় পানি খাইতে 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 যেলা মানষর টেকা মারিয়া খাইছলা, অলা পানি খাইতে খাইতে পেট ফুলিয়া হকলটি মুরো। আর ফেরাউনর ব্যাপারে আল্লায় পানিরে কইলা, "জলদি না, অতখান পর্যন্ত বাওয়াইরা।" ও সুবহানাল্লাহ কও। বাওয়াইয়া রাখতো কিতা লাগি, ইখান বুঝতা না নি? বাওয়াইয়া রাখ। আল্লাহওয়ালার কথা না হুনলে, আল্লাহওয়ালার লগ না লইলে, আল্লাহওয়ালার অনুসরণ না করলে কি শাস্তি অয়, হে তার চউখে দেখউক। যেগুইন্তে তারে নাচাইছলা, অগুইন কই আর হে কই। বড় করি সুবহানাল্লাহ কউক্কা। মানুষ পানিত পড়িয়া হারলে পয়লা মুরো যাইন কিনা নি বা? ইতা তো হকলটি মুরো, কাউয়া কাদিরও মুরো। স্বরাষ্ট্রমন্ত্রী আসাদুজ্জামান কামালও মুরো, হকলটি মুরো, খালি হে বাওয়ায়। চায়, চাইরোবায় চায়। কয় রে, যেতায় আমারে নাচাইলা এগুতা, মাতর বা, কেনে কইলায় মাতিবায়? নাই। যখন কেউ নাই, তখন মানষে বুঝে, নামটা বড় করি কউক্কা, কে আছইন? আরো বড় করি কউক্কা। রাইত 2টা 3টা বাজি গেছে গিয়া, বিপদো পড়িয়া আইরায় বাড়িত। তখন নমাজ পড়উক আর না পড়উক, কয়, "যাইগি, কে আছইন?" বড় করি কও। অউ ই সময় বুঝে আল্লাহ আছে। ফেরাউনর মতো কাফিরও বুঝছে মুসা আলাইহিস সালামে যার লগ লইছইন এইন ঠিক। নাম তার জানা নাই, কারণ জীবনে ই নাম মুখো লইছে নি? পানিত হিগুইন মুরো যাইন, হে আর যায় না। চাইরোবায় খালি চায় আর কয়, "কেউ দেখি না রে, হায় রে হায়।" ও আসাদুজ্জামান কামাল, তুমার গদায় কত মুল্লাইন সিধা অইলা, আইজ তুমি গেলায় কই, হায়। চিল্লায়। কত অইল বাদে কইল, "মুসার এনরে না মানলে বাঁচন।" কও, কও। آمنت أنه لا إله إلا الذي। ইল্লা কইয়া ইনো আল্লাহ আছে নি আয়াতো? নাই। ইল্লা বাদে ইনো আল্লাহ নাই। লা ইলাহা ইল্লা। ইনো কিতা একটা নাম তারা কইতারে। আমরা যে কলিমা পড়ি, মুসা আলাইহিস সালামর তো অউ কলিমা আছিল না নি? খালি নবীর নামও বেশ কম আছিল। লা ইলাহা ইল্লা। হায় রে হায়, অনে একটা নাম কিতা কইতারে। বড় করি সুবহানাল্লাহ। অউ দেখউক্কা, ফেরাউনর অউ ঘটনা দি আল্লায় আমরারে বুঝাই দিলাইলা, তুমিও যুদি আল্লার নামর উপরে জিন্দা না থাকো, তে মরবার সময় 1000 টেকা দি মুল্লা আনিয়া তওবা করাইলেও মুখেদি কলিমা আইতো। আমরা তো মরবার সময় তওবা করা। তওবা মরবার সময় নি? তে গুনা করার ক্ষমতা যখন আছে, তখন কিতা করতায়? 120 বছর বয়সর মুরব্বি, হাড্ডি গুড্ডি দলা অই গেছে, পালঙ্গো হুতনো ফালাই, তান গেছে নিয়া যুদি বিশ্ব সুন্দরী এগু কেউ হুতাইয়া থয়, আর তান কইন, "না রে সোনা, পরার ফুড়িবাতি বিয়া চাওয়া ঠিক নায়।" তে দেখি তান বাপর ক্ষমতা কুন্তা পারবা নি? মাতো না কেনে? তে তাইন চাইলেও কিতা আর না চাইলেও কিতা? কথা ঠিক না নি বা? আর 18 বছরর যুবক যুদি অয় আর শ্যামলা রঙ্গর এক ফুড়ি অনো হুতি রয়, তে বারোটা বাজার সম্ভাবনা আছে না নাই? অউ হে যুদি কয়, "না, আমি আল্লারে ডরাই, তওবা, আমি আর ই বেটির বায় চাইতাম," আল্লায় কইন, "অউ মুহূর্তে তুমার জন্য আমি বেহেস্ত ঘর বানাইয়া রাখমু।" وأما من خاف مقام ربه ونهى النفس عن الهوى فإن الجنة هي যেমনে আমারে ডরাইয়া চউখ মুজবে, বেহেশতো ঘর বানাইবো। আর 120 বছরর বুড়া, হাড্ডিও হকটা হবায় গেছেগি, হকটা হবায় গেছেগি, তান গেছে হুতাইয়া থইলে, তাইন যুদি কইন, "তওবা, তওবা, তওবা," বুলে, "এ রে, বউত মুরগি খাইছো তুমি।" মাতো না, এবলা তওবা করলে কাম আইতো। در جوانی توبه کردن شیوهٔ پیغمبری۔ সুবহানাল্লাহ কওবা। আল্লামা রুমিয়ে হিকাই দিরা, در جوانی توبه کردن شیوهٔ پیغمبری، وقت پیری گرگ ظالم می‌شود پرهیزگار۔ গুনা করার ক্ষমতা থাকা অবস্থায় যুদি চেষ্টা করে গুনা থাকি বাঁচবার লাগি, অউ অগুর নাম তওবা। কারণ বাঘে কত ছাগল গরু মারিয়া খায়, যে সময় বুড়া লেতড় অইযায়, জাফটায় কাম আয় না, তখন গালা, "আল্লাহ, আর জীবনে কেউরর ছাগল খাওয়াইও না।" ধরতায় পারবায়নি, খাইতায় পারবায়নি, দাঁত রইছেনি, তে তওবায় কুনু লাভ অইবোনি? ফেরাউন তো হামাইছে ফাটা বাঁশর, কও না,